Give me the bass line. What's going on, guys? Hello. I put it all in the music. More time to get it right. Fancy television. I show in my bro 밥 사기 진짜 약속도 펑크 내고 작업실로 길 가다 Orange lights 두 겹의 컵에 탄산수 가득 채우고 Let's do it something. 개쩔거나 개쫄짝이거나 퇴근길 내 모양으로 할 수 있지. 오늘 컨디션 별로다 뭐라도 걸려라는 심정으로 던져 영감에 믿게. From movies, books, music 문화를 병태처럼 더듬어 거들먹대는 내 모든 작품들 저 넘어 in 투출한 척 용수는 멍청이까 건조해진 머리를 쥐어짜고 있네. 스거스러운 평론을 준비 중이라면 너도 이 새끼야. 난 작업 당시에 충분히 내가 병신임을 체험해 이 새끼야. 있어 보여 멋있어 보여 Well I don't think so you're fools 너희처럼 아무 수 넘어 That's why 음악은 어려워. 있어 보여 멋있어 보여 Well I don't think so you're fools There's a lot of trouble behind 추측하지 마 이건 자기 비하. 부상만 하다 하루 통째로 날려 스트레스 받을 틈도 없어 한숨은 하품할 때 몰아쉬어 G 메이저도 못 짚던 놈의 과감한 터치 눈높고 요령만 잔뜩 터득한 걸 화가와 작가 연기자와 음악가 다 빚쟁이 처지 작품을 독촉받아 짝벽을 언제 했는지 기억조차 안나 무지한 게 때론 창조적인 거 알아. 우아한 백조의 바른 악착 같이 무르져 현재 내 모습 같아. 독특한 발상 그래 creative ideas 고통 속에 피우는 예술 감각 나 자체를 장르화시키는 게 빠르겠어. 앨범 단위로 믹스테이프 막 찍어내던 대로 이도한 음악이 내 자세고 김광석의 경례 Still inspired by 김성재. 있어 보여 멋있어 보여 Well I don't think so you're fools 너희처럼 아무 수 넘어 That's why 음악은 어려워. 있어 보여 멋있어 보여 Well I don't think so you're fools There's a lot of trouble behind 추측하지 마 이건 자기 비하.